頭下月光光。 講了日天時無根據，老張老徐湊等行上去。 老張這片用風紙，老徐該片行武器。 兩個人囥徛一生日。來，老張，讓你先行。 欸，𠊎儕做得先行，你先行。 哎呀，風先行，雨慢行，這係行棋个老規矩，𫣆俚行棋還係細日。 哦，該行棋你還知規矩哦。好，讓𠊎先行，𠊎就先行，當頭炮，跳馬，攻卒，出擊，啵啵啵啵，嘿嘿嘿。 佢兩儕越行越歡喜，攏試著心花哇哇開。這個老張，佢行等去，喊阿哥你卻緊唱歌。 𠊎相信，𠊎相信，無人比𠊎對你還好。做麼个？做麼个？𫣆个緣分仰會恁樣破？啊啊啊啊啊啊！乜毋知佢唱个麼个東西。 老張佢越唱越歡喜，還毋知死。老徐這下就踢，跳馬將軍食了佢。 老張嚇到牙死死，遽遽想愛逃轉去。老徐啊，這步棋做毋得算。 啊？毋算？麼个毋算啊？ 係啊，做麼毋算呢？該你食𠊎个，佢乜無摎𠊎通知啊！ 啊，𠊎食你一隻雞，還愛打電話來通你知哦。 麼个會，麼个會，麼个會？該明知暗馬偷食炮，啊，這係行棋个老規矩啊！ 唉，𠊎毋管你規矩毋規矩，反正𠊎食了你个雞。 啊，平常做人還會做得，仰般行起棋來恁心機呢？ 𠊎毋管你心機毋心機，反正𠊎食了你个雞。 你這款做法忒失禮。 𠊎毋管你失禮毋失禮，反正𠊎食了你个雞。 𠊎毋分你食。 𠊎偏愛食。 放下來。 𠊎毋放。老張身手實愛強，這個老徐摎棋子拚落嘴肚去。你好愛強係毋係啊？ 愛，老張身手實愛活。 這個老徐，你放將軍你啥目个老，摎棋子吞到肚臍去。 老張看了發了閼，扯了棋盤，拚了棋，𠊎從今以後毋行棋。 你行毋行棋𠊎毋管，反正𠊎食了你个雞。 嘿嘿。你，